హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు ధనాస్ రియల్. నేను మీ ధనలక్ష్మి. ఈరోజు నేను చికెన్ దమ్ బిర్యానీ ఎంతో సింపుల్గా టేస్టీగా చేసి చూపిస్తున్నాను. కేజీ చికెన్ తీసుకుంటున్నాను అన్నమాట. చూడండి, ఇలాగా నీట్గా ఒకటికి 2 సార్లు క్లీన్ చేసి పెట్టుకోవాలి. బిర్యానీకి ఎప్పుడు కూడా ఇలా పెద్ద పెద్ద ముక్కలు తీసుకోవాలన్నమాట. కేజీ చికెన్కి కేజీ రైస్, బాస్మతి రైస్ తీసుకుంటున్నాను. కరెక్ట్గా ఉండాలి. కేజీ చికెన్కి కేజీ రైస్ ఈక్వల్గా ఉంటే బాగా టేస్ట్గా వస్తుంది. ఇప్పుడు ఇంకా చికెన్ అయితే మ్యాగ్నేట్ చేసుకుంటాను. దీనికోసం అయితే ఒక గిన్నె తీసుకొని గిన్నెలోని చికెన్ వేసుకొని పెట్టుకున్నాను. ఇదిగోండి, దానికి కావాల్సినవన్నీ కూడా ముందే రెడీ చేసి పెట్టుకున్నాను అనమాట. అల్లం వెల్లుల్లిపాయ, ఇలా దానికి కావాల్సినవన్నీ కూడా కొత్తిమీర, పుదీనా, మసాలా సామాన్లు అన్నీ ముందే రెడీ చేసి పెట్టుకుంటే మనకి ఎంతో ఈజీగా తక్కువ టైంలో అయిపోద్ది అనమాట. ఇప్పుడు ఇందులో అన్నీ ఒక్కొక్కటిగా వేసి చూపిస్తున్నాను. చూడండి, అల్లం వెల్లుల్లిపాయ పేస్ట్ అంటే మనకు క్వాంటిటీ తెలిసిపోద్ది కదా, కేజీ చికెన్కి ఎంత వేసుకోవాలి అనేది. దాన్ని బట్టి అల్లం వెల్లుల్లిపాయ పేస్ట్ వేసుకున్నాను. ఇందులోనే పచ్చిమిరపకాయ చీలికలు, స్పైసెస్ అంటే తెలుసు కదా, చెక్క, లవంగి, ఇలాచీ పువ్వు, సాజీరా, ఇలా అన్నీ కూడా కొద్దిగా వేసుకున్నాను. ఇంకా అందులోనే ఉప్పు, కారం, పసుపు అన్నీ కూడా ఇందులోనే వేసేస్తామన్నమాట. మనం మ్యాగ్నేట్ చేసుకోవాలి. ఇలా చికెన్ బిర్యానీ మసాలా కూడా నేను కొద్దిగా వేసుకున్నాను. ఇదిగోండి, ఇది ధనియాల పౌడర్ అనమాట. ఇంకా ఇగో ఆనియన్స్ నేను ముందుగానే ఫ్రై చేసి పెట్టుకున్నాను. ఇలా సన్నగా పొడుగ్గా కోసుకొని డీప్ ఫ్రై చేసి పెట్టుకున్నాను అనమాట ముందుగానే. అవి కొద్దిగా వేస్తున్నాను. ఇలా బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకొని పక్కన పెట్టుకుంటే చేసుకునేటప్పుడు ఇంక ఈజీగా అయిపోద్ది. కొద్దిగా ఇందులోనే వేసి మ్యాగ్నేట్ చేసుకుంటానమాట. ఇప్పుడు ఇందులోనే కొత్తిమీర, పుదీనా కూడా వేసేస్తున్నాను. ఇంకా మనకి ఏమేమి వేయాలో అన్నీ కూడా ఇందులోనే వేసేయడమే. పెరుగు కూడా కొద్దిగా పెరుగు వేసుకున్నాను. ఇదిగోండి, నిమ్మకాయ కూడా పిండేసుకుంటున్నాను. పిండేసుకొని అంతా కూడా మంచిగా కలుపుకోవాలి. సరిగ్గా బాగా కలుపుకుంటే ప్రతి ఒక్క ముక్కకు కూడా మసాలా పట్టి బాగా నానుతుంది అనమాట. చికెన్ పెద్ద పెద్ద ముక్కలు మనం తీసుకున్నాం కదా, ప్రతి ముక్కకి బాగా మసాలా పట్టాలి. అప్పుడే బిర్యానీ మనకి టేస్ట్గా వస్తుంది అనమాట. బిర్యానీ చేసుకోవడం కష్టం అని అస్సలు అనుకోవక్కర్లేదు. మనం ముందుగానే అన్నీ రెడీ చేసి పెట్టుకున్నామంటే 10 నిమిషాల్లో బిర్యానీ రెడీ చేసేయచ్చు. ఇలా చక్కగా మ్యాగ్నేట్ చేసి ఇలా మూత పెట్టుకొని అరగంట సేపు నేను పక్కన పెట్టేస్తాను. హాఫ్ అన్ అవర్ నానిన తర్వాత ఇలాగా ఒక కొంచెం పెద్ద పాత్ర తీసుకోవాలన్నమాట. దమ్ చేసుకోవడానికి వీలుగా ఉండేటట్లు దాంట్లో కొద్దిగా నెయ్యి, ఆయిల్ వేసుకొని ఈ మ్యాగ్నేట్ చేసుకున్న చికెన్ ఉంది కదా, అందులో వేసేసుకున్నాను. ఇందులో ఉన్నటువంటి వాటర్ కొద్దిగా దగ్గర పడేంత వరకు ఫ్రై చేస్తానన్నమాట. 2 రకాలుగా చేసుకోవచ్చు. ఇలాగే డైరెక్ట్గా కొంతమంది ఇలాగ నానబెట్టుకున్న చికెన్ మీదే రైసు వేసేస్తారనమాట. హాఫ్ బాయిల్ చేసిన రైస్ని వేసేస్తారు. అలాగైనా చేసుకోవచ్చు, ఇలా కూడా చేసుకోవచ్చు. నేనైతే ఇలా కొద్దిగా ఫ్రై చేస్తాను. దీంట్లో ఉన్నటువంటి వాటర్ అనేది కాస్త ఫ్రై అయితే బాగుంటుంది అనమాట. అందుకని నేను ఈ మెథడ్లోనే ఎప్పుడు చికెన్ బిర్యానీ చేసుకుంటాను. ఈ చికెన్ కొద్దిగా ఫ్రై అయ్యేలోపు స్టవ్ మీద ఇంకోవైపు రైస్ కుక్ చేసుకోవడం కోసం ఎసరు పెట్టుకుంటున్నాను. ఇంకా ఒకేసారి ప్యారలల్గా రెడీ అయిపోద్ది అనమాట. ఒకవైపు చికెన్ మగ్గుతూ ఉంటే ఇటువైపు రైస్ అనేది మనం 80% వరకు కుక్ చేసేసుకుంటాం. దానికోసం అయితే కేజీ రైస్ కదా, దగ్గర అది బాగా మునిగేంత వరకు మునిగి ఇలా నీట్గా బియ్యం అంటకుండా ఉడకాలన్నమాట. అలా ఎక్కువ వాటర్ తీసుకోవాలి, ఫ్రీగా ఉడకాలి. ఇంకా అలా వాటర్ తీసుకున్న తర్వాత ఇగోండి, అందులో మళ్ళీ కూడా కొన్ని స్పైసెస్ వేస్తున్నాను. అన్నీ కూడా కొంచెం. బిర్యానీకి మెయిన్ టేస్ట్ అయితే సాజీరా అండి. చూడండి, సాజీరా వేస్తున్నాను. సాజీరా వేస్తేనే ఆ వాసన అసలు వచ్చి టేస్ట్ అనేది చాలా బాగా వస్తుంది. స్పైసెస్ వేసుకున్నాక కొద్దిగా ఆయిల్, సాల్ట్ వేస్తున్నాను. సాల్ట్ ఏంటి ఎంత ఎక్కువ వేస్తున్నాను అనుకుంటున్నారా? ఖచ్చితంగా వెయ్యాలి. సముద్రపు నీటిలో స్నానం చేసినట్లు ఉండాలన్నమాట అన్నం. అప్పుడే ఆ రైస్కి ఉప్పు కరెక్ట్గా పడుతుంది. మనం నీళ్ళు వార్చేసుకుంటాం కదా, దానిలో ఉన్న సాల్ట్ రైస్కి కొంచెమే పడుతుంది. మనం ఏం భయపడాల్సిన అవసరం లేదు ఎక్కువ ఉప్పు అయిపోద్దేమో అనేసి. కొద్దిగా ఉప్పు ఎక్కువే వేసుకోండి. కావాలంటే టేస్ట్ చూసుకుంటూ కొద్ది కూడా వేసుకోవచ్చు, కానీ నాకు అలవాటే కాబట్టి వేసేసుకుంటున్నాను. ఎసరులో అన్నీ వేసేసుకున్నాం కదా, మూత పెట్టుకుంటే ఎసరు అనేది మరుగుతుంది. ఇటువైపు ఉన్నటువంటి చికెన్ని స్లోగా ఇలాగా కుక్ చేసుకుందాం. చూసారా, ఇందులో ఉన్నటువంటి వాటర్ ఎలా బయటకు వస్తుందో అలా బయటకు వచ్చి ఆయిల్ అనేది పైకి తేలేంత వరకు కూడా మనం దాన్ని ఫ్రై చేసుకోవచ్చు. ప్రాబ్లం ఏం లేదు. దీన్ని మూత పెట్టేస్తే ఎసరు అనేది మరుగుతుంది.
చికెన్ చూడండి, అందులో ఉన్నటువంటి వాటర్ అంతా కూడా దగ్గర పడిపోయి ఆయిల్ అనేది పైకి తేలిపోయింది. ఇలా కుక్ అవ్వాలన్నమాట. ముక్క అంతా కూడా బాగా మసాలాలు, ఉప్పు, కారాలు అన్నీ పట్టుకొని చక్కగా రెడీ అయ్యింది. పక్కనే మనకి ఎసరు కూడా రెడీ అయిపోయింది అనమాట. ఇందులోని బాస్మతి రైస్ని నేను నానబెట్టి పెట్టుకున్నాను ఒక అరగంట ముందే. ఆ రైస్ని ఇప్పుడు ఇందులో వేసేస్తున్నాను. చక్కగా బాగా నానాయి రైసు. చూడండి, ఇలా నీట్గా ఉంది కదా. స్లోగా జాగ్రత్తగా వేసుకోవాలి. వాటర్ అనేది చాలా వేడిగా హీట్ అయ్యింది. మనం చాలా స్లోగా జాగ్రత్తగా వేసుకోవాలి, లేదంటే చేతుల మీద తుల్లిపోతుంది. రైస్ వేసుకున్న తర్వాత అంతా కూడా గరిటతో ఒకసారి తిప్పుకొని దీన్ని 80% వరకు కూడా కుక్ అయిపోవాలి. ఇందులోనే ఒక 10 నిమిషాలు ఆగి కలిపి చూసామంటే రైస్ అనేది ఇలా ఫ్రీగా ఉడికిపోతుంది. దాదాపుగా 80% వరకు కూడా మనకి ఇక్కడే రైస్ కుక్ అయిపోయింది. కుక్ అయిపోయిన రైస్ని ఇలాగా వాల్చుకోవాలి. వాటర్ అంతా వాల్చుకున్న తర్వాత ఇగో చూడండి, ఇలా పొడి పొడిలాడుతూ చక్కగా మనకి రెడీ అయిపోయింది రైస్. దీన్నిక మనం దమ్ చేసుకోవడమే. ఆల్రెడీ చికెన్ను నేను దగ్గరగా మగ్గవించి ఉంచుకున్నాను కదా, అదే తపాలలో దమ్ చేస్తాను అనమాట. ఇప్పుడు ఈ ఉడికించిన రైస్ని ఫస్ట్ సగంగా వేసుకున్నాను. సగం లేయర్గా వేసుకొని దానిపైన ఫ్రైడ్ ఆనియన్స్, కొత్తిమీర, పుదీనా, లెమను అన్నీ వేసేసుకున్నాను. ఒక లేయర్గా వేసుకున్న తర్వాత సెకండ్ లేయర్గా మిగిలిన రైస్ అంతా కూడా వేసేసుకొని సేమ్ యాజ్ ఇట్ ఈస్ దానిపైన కూడా ఫ్రైడ్ ఆనియన్స్, కొత్తిమీర, పుదీనా, లెమను అన్నీ వేసేసుకొని ఫైనల్గా గీ వేసుకున్నాను. గీ వేసుకోవడం వల్ల ఎంతో మంచి ఫ్లేవర్ వస్తుంది, చాలా రుచిగా ఉంటుంది. ఇలా లేయర్స్ లాగా రెడీ చేసుకున్న తర్వాత స్టవ్ వెలిగించి స్టవ్ పైన ఈ తపాలాను పెట్టేసుకోవాలి. ఆవిరి అనేది బయట పోకుండా దానికి సరిపడా మూత పెట్టుకొని బరువు ఉంచుకోవాలన్నమాట. ఇక హై ఫ్లేమ్లో 2 నిమిషాలు ఉంటే సరిపోతుంది. ఎందుకంటే దాదాపుగా చికెన్ కుక్ అయిపోయింది, రైస్ కూడా మనకి 80% కుక్ అయిపోయింది. 2 నిమిషాలు హై ఫ్లేమ్లో ఉంచి తర్వాత మీడియంగా ఒక 5 మినిట్స్ ఉంటే సరిపోద్ది. స్టవ్ ఆఫ్ చేశాక ఒక 10 నిమిషాల తర్వాత ఇలా కలుపుతూ పైకి తీస్తే చక్కగా అన్నం అనేది పొడిలాడుతూ వస్తుంది. ఎంతో రుచిగా ఉండే చికెన్ దమ్ బిర్యానీ అయితే తయారైపోయింది. రైతాతో సర్వ్ చేసుకొని తింటే చాలా బాగుంటుంది. ఇదండి ఈరోజుటి వీడియో. ఎలా అనిపించిందో కామెంట్ చేయండి. మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి.